ఆలయ ప్రాంగణంలో ఉండే 120 చిన్న చిన్న గుళ్ళు, స్వయంగా లక్ష్మీదేవి పర్యవేక్షణలో తయారయ్యే 56 ప్రసాదాలు, 12 సంవత్సరాలకు ఒకసారి మారే కలపతో చేసిన మూల విరాట్, భార్యతో కాక అన్న బలరాముడితో, చెల్లెలు సుభద్రతో కొలువై ఉన్న స్వామి తనంతట తానే శిల్పి రూపంలో వచ్చి తన విగ్రహాన్ని తయారు చేసుకున్న వైనం. జైన బౌద్ధులు కూడా ఇక్కడ పూజలు నిర్వహించుకునే నమ్మకం. ఇక్కడ ప్రతి అంశం ఒక అద్భుతం. ఇంకో ఆశ్చర్యకర విషయం ఏంటంటే గుడి మీద ఉన్న జెండా గాలికి వ్యతిరేక దిశలో ఎగురుతూ ఉంటుంది. అవును, మనం మాట్లాడుకుంటుంది సాక్షాత్తు శ్రీకృష్ణుడు జగన్నాథుడి రూపంలో కొలువై ఉన్న పరమ పవిత్రమైన పూరి జగన్నాథుడి ఆలయ విశిష్టత గురించి. ఇప్పుడే చెప్పా కదా, గుడి మీద ఉన్న జెండా గాలికి వ్యతిరేక దిశలో రెపరెపలాడుతూ ఉంటుందని. అలాంటి జెండాను 45 అంతస్తుల గుడి ప్రాంగణం మీదకి ఎక్కి మారుస్తూ ఉంటారు. ఏ ఒక్క సపోర్ట్ లేకుండా అంత ఎత్తుకెక్కడం అనేది నిజంగా ఆశ్చర్యమే కదా. దీని పేరు